ইয়া বউত লোজাত, বউত ডাকাইত অলে রোজাত ওমরা গইত্তো যা, এডে গরিবরে জকাত ন দিবার ডরে থাকি গিয়ে দেরি। বউত বড় বড় ডাকাইত সুদখোর অল যাই গই দে হডে? ওমরাত গিয়ে গই, এই তো 100 বার অইয়ে, 50 বার গরি কি, বাঁশ গলাই দোজকত গলাইবো দে ফুতর ফুত। ফিছদি গলাই দিবো দে বাঁশ ইবে। হক আদায় ন গরি, তোরে হনে ওমরাত যাইতে কইয়ে? হজ ফরজ অইলদে কবার? একবার। তো 1000 বার যা ফইত্তো নু। ঘরর ঢাকদি ভাইয়ে হাইয়ে নি, ফারা প্রতিবেশীর মাইয়াফুয়া বিয়া দিত ফারে নি, ন ফারের। উগ্গুয়া মাইয়াফুয়া বিয়া দঅন মানি সাত্তো হজ কবুল অইয়ে দেইল্লা সোয়াব দি ফেলিবো। তোরে হনে এডে দুইত্তো কর দে, হবর এডে আনা লবি। আহা। ও বেলাল, আঁর মিক্কা ফিরি আজান দঅ। কাবা শরীফর মতোয়াল্লি আব্দুল মুত্তালিব রাদিয়াল্লাহু তাআলা আনহু। ইবাত কি দিতো দে? কাবা ঝাড়ু দিতো দে। কাবা শরীফর মতোয়াল্লি কাবাত কি দিতো? ইয়া আঁরার দেশর মতোয়াল্লি মলদি ঝাড়ু দিয়া দে। আঁরার দেশর মতোয়াল্লি যেগুন অয়, সভাপতি অদে মলইয়ে হুজুররে মসজিদত আঁটর ডলি দেহা দে, বালুগুন ন দেহ, কে তুই ন দেহ? তোরে মলই গুতাই বেলা লাইক্কে দে না? কথা তো ঠিক। ফাতলা গোস্সর। মুয়াজ্জিনরে ফুছার লদে ফায়খানা সাফ গরি গো না। যেন ইতারে উমরাত ফাটাইয়ে ফান অইয়ে। কথা হক। মুয়াজ্জিনরে আইয়েরে বুঝাই দে। ফায়খানা টায়খানা কাম বেড়ার ডলি দিও না। তো তোরে কি সর্দারি গরি বেলা লাইক্কে দে না? হায় রে নসিব। এবেলা হাদিস হুনো। বিরক্তি লার না? হুন, আঁই ছাড়া কেউ কইতো নইলে গরি। আবু হুরায়রা রাদিয়াল্লাহু মসজিদুন নববী শরীফত ঝাড়ু দের। আবু হুরায়রা যিবা বেশি হাদিস রওয়ায়েত গইজ্জে। আবু হুরায়রা রাদিয়াল্লাহু মসজিদুন নববী শরীফ কি দে? ঝাড়ের। মাকড়র জাল অল বড় বড় চেয়ারাত বাজের। আঁর নুরুন নবীর ঘর মোবারক এই টাইমত মসজিদে নববী শরীফর লই লাগাইন্না আছিল। এক্কা হঅ না? মসজিদে নববী শরীফত আঁর নবী এক্কান কালো চাদর মোবারক, শরীল মোবারকত বেড়াইয়েরে, ঘর মোবারকত্তুন বার অইয়েরে মসজিদে নববী শরীফ চার। দেখে দে উগ্গুয়া ব্যক্তি কি দের? ঝাড়ু দের। ন মাতর কা? আঁর নবীয়ে দেখে দে আবু হুরায়রা রাদিয়াল্লাহু ঝাড়ু দের, মাকড়র জাল চেয়ারা জাফাই গেইয়ে গই, চেয়ারা কালা অই গেইয়ে গই, ইক্কে ইক্কে। ও আবু হুরায়রা, আব্দুর রহমান, তাআল। মানি? ইক্কে আইয়ো। ইক্কে আইয়ো। আঁর নুরুন নবী আইস্যে দে না। ইবা কি নবীরে দেখাই দে না আন্দেখাত দিতে আছিল দে? হঅ না, আন্দেখাত। ইয়া হঠাৎ নসিবত ফরি গেইয়ে দে। ইমামুল আম্বিয়া ফাই ফেলাইয়ে। আবু হুরায়রা, তাআল। ঘরত্তুন মাতের দে না, মাইয়াফুয়া অল দুইজন বইলেও চুলত ধরি ফেলর। তোরা ন মাতি থাকছ ন। ইন্দে এদুয়া মরতফুয়া আছে না মাতের না? আল্লায় তোরার তোঁরা গান দিয়ে দে। মোবাইল। আচ্ছা, ওই কে খেয়াল গরো। মাইয়াফুয়া থামাই ন ফারি। কিয়ামতর 70গান আলামতর এক্কান আলামত অইয়ে দে, ফুরুষত্তুন মরতফুয়ার আওয়াজ বাড়ি যাইবো গই। ঠিক। মরতফুয়া অলরে জব্দ গরি ফেলাইয়ে ঘরত। মরতফুয়া অলরে জব্দ গরি ফেলাইয়ে, মাতি ন ফার দে, এইল্লা বউত ফুরুষ অল। মাতিলে মাত্তর ইবারে হাই ফেলাইতো চার দে, ইজ্জতর কারণেও ন মাতের দে এইল্লা বউত ফুরুষ আছে। আল্লাহ, তোরা তোঁরার মইধ্যে 10 নম্বর উইজগুয়া লাইবো, এক্কান দম লাগা, ইক্কা লাইন গরি আগে। বিরক্তি অর ফা আল্লাহ। উনর জ্বালা ওয়াজ উদ্দা হাই ফেলাইয়ে, কি হইতাম আছিলাম আমি? ঝাড়ু দের আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু। ইক্কে আইয়ো, তাআল। আবু হুরায়রা রাদিয়াল্লাহু আনহু নুরুন নবীর সামনে আইস্যে। ও আবু হুরায়রা, লব্বাইক ইয়া রাসূলুল্লাহ। তুঁই এক্কানা ভেজাল ছাড়া আঁই নুরুন নবীর সিনাত বাজি যঅ চাই। হেই চঅ, হেই চঅ, হঠাৎ। ও আবু হুরায়রা, একবার হনো মিক্কা প্রশ্ন টশ্ন ন গরি, ডাইরেক্ট আঁই নুরুন নবীর সিনা মুবারকত। ইয়া রাসূলুল্লাহ, হদুয়া হাছারা দেইক্কন, কালা অইলই, মাকড়র জাল বাইচ্যে দে শরীল হাছারা অইলই, বান্ডা উগ্গুয়া দি কে কে গুরা অই দে, ও মউকা এত বড় ইমামুল আম্বিয়া নুরুন নবীর শরীল মুবারকত কেনে বাইজ্জুম? ইয়া রাসূলুল্লাহ, বিয়াদবি মাফ গরিবন। আঁত্তু চঅন হইল্লা গরি হাছারা বাইজ্জে। আবু হুরায়রা, কি হইতে লাইগ্গো? তুঁই কেনে তোর হাম লই ফেলাইলা? মসজিদ ঝাড়ার হাম কেনে লই ফেলাইলিয়া, মসজিদে ঝাড়ু দঅনর হাম কেনে লই ফেলাইলিয়া? তোঁয়ার মাকড়র জালেগুন তোঁয়াত্তে মাকড়সার জালের মতো লাগের। إني أرى ما لا ترون। আঁই নুরুন্নবী দেখিদ্দে আল্লায় তোঁয়ারে স্বর্ণ অলংকার দিয়ে সাজিয়ে দিয়েছে। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! ইয়া রাসূলুল্লাহ! স্বর্ণ অলংকার দি কি গইজ্জে দে? যে ব্যক্তি মইচত খোঁচাইয়েরে হাঁসারা ফেলাই দিয়ে, আঁর নবীয়ে হদ্দে ইতে জীবনর গুনাহ ফেলাই দিয়ে। ঠিক। খেয়াল থাইবো না? তইলে 24 ঘন্টা মৌলইরে আর নোয়ারাইয়ো না। ঠিক। এক্কা মাঝে মিয়ালে যাইয়েরে এক্কানা হাম গরি গো না। নিজর জীবনর গুনাহ ধরি যাইবো গই। আবু হুরায়রা, আঁর নবীয়ে হদ্দে, তুঁই দেইখতে লাইগ্গো দে মাকড়সার জাল। আঁই নবীয়ে দেইদ্দে তোঁয়ারে স্বর্ণ অলংকার দি আল্লায়, হীরা মুক্তা দিয়েরে তোঁয়ারে সাজাই ফেলাইয়্যে আল্লায়। সুযোগ ফাইলে আজান দিবে। হদ্দে হুজুর, এডে মুয়াজ্জিনে দে, ঘরত অইলে দিবে। আজান দিলে আল্লার রহমত বর্ষণ অয়। যেদ্দুর আজানর আওয়াজ যাইবো, এদ্দুরত্তুন শতান যাইবো গই। ঠিক। কি দিতাম কইলাম দে? আজান। ইতারা হদ্দে হুজুর হতা হইতে লাইগ্গো দে না। মাইনষে কি হইবো? হইবো দে ইতার ঘরত ফোয়া হউয়া ডেলি। বুইজ্জো? হইবো দে হুজুর ন ফাদে, ইয়াত শেষ ফাদে ইতে মারি দের দে। বুইজ্জো? আহা। বিরক্তি লাগান না? সিদ্দিক আকবর রদিয়াল্লাহু, খেয়াল আছে না? আঁধা। বুইজ্জো? ওয়াজ খেয়াল আছে না? আহা, মাঝে মাঝে আগাছা আঁড়ি ফেলাই দেরি। আগাছা আঁড়ি ফেলাইলে গোছা ঠিক থাকে। ঠিক না? ওবা মা বইন অল, ওয়াজ শুনতে লাইগ্গো না? উনো। আল্লায় অনরারে আমল গরিবার তৌফিক দওক। আমিন। ইন্দি নাক বাজার, ইন্দি নাক বাজার, হঁ। ওবা এগুন হাম অইয়্যে দে তুঁই স্বপ্ন দেইক্কো দে না, অ ইয়া রসুল, আবু বকর সিদ্দিক রদিয়াল্লাহু, আঁই এগুন নিয়ামত এগুন খবর ফাই। কিন্তু আজিয়া অনত্তুন এক্কান নিয়ামত লইয়্যুম। হদ্দে ইয়ান কি? হদ্দে অনর দাড়ি মোবারক ধরি আঁই আল্লার হাছে ফরিয়াদ গরিগুম। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু হদ্দে, অনর দাড়ি মোবারক ধরি আল্লার হাছে কি গরিগুম? কিয়া, এই দাড়ি মোবারক নুরুন নবী কি দিয়ে? ফু মোবারক। ফু ন হইয়ো শুধু, ফু মোবারক। ওই অন্ধ মানুষ খলিফাতুর রসুল সিদ্দিক আকবর রদিয়াল্লাহু দাড়ি মুবারক ধরি আল্লার হাছে আত তুলি দিয়ে, ও বারি তাআলা, যে দাড়ি মুবারকত ইমামুল আম্বিয়ার ফু মুবারক ফইরগে, এ সিদ্দিক আকবর রদিয়াল্লাহু দাড়ির উসিলা আমার চোখ দুনুটা ভালো করে দাও। দেরি নাই বিলে হদ্দে। আত তুলনর দেরি, চোখ খুলতে দেরি। সুবহানাল্লাহ। চোখ ভালা অই গিয়ে গই। হাম গরি দিয়ে। সুবহানাল্লাহ। সুবহানাল্লাহ। ইবা তো সিদ্দিক আকবর। আঁর হুজুরে তো হইয়্যে, জানাজা ফরা, ওই কবর কুরা ফইত্তো ন জান্নাতুল বকিত। লাশ ইবা আঁর পারিবারিক কবরস্থানত কবর ন কুরিগো। আলী, আঁত্তে উপযুক্ত ফোয়া আছে, মৌলই আছে, আলেম আছে। তারা গোসল দিয়া ফইত্তো ন। তুঁই আলী দিয়েরে আঁই সিদ্দিকরে গোসল দিবা দে। কিয়া? তোঁয়ার আত মোবারক ইয়ান নুরুন নবীর শরীর মোবারকত বাইজ্জে। তুঁই আলী রদিয়াল্লাহু যাইতে গেলে কি? না। আচ্ছা, যাও। তইলে আইয়ন, তুঁই আলী রদিয়াল্লাহর আত মোবারক দি আঁরে কি দিবে? গোসল দিবে। গোসল দিবে। শুধু গোসল দিবা দে ন, কাফনও ফরাইবে। আঁর জানাজাগানও তোঁয়ার জবান দি ফরাইবে। উচ্চস্বরে বলুন, সুবহানাল্লাহ। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু খলিফাতুর রসুল, খলিফাতুর রসুল একজন। এসে কন না? একজন। খলিফাতুর রসুল কজন? একজন। উস্তুন এক্কান না, না উগ্গুয়া? উগ্গুয়া। এসো। উস্তুন এক্কান না, না উগ্গুয়া? যিবা নুরুন নবী কি দিয়ে? হেলান দিয়ে। মরা গাছে কান্দের দে নুরুন নবীর লাই। মসজিদে নববী বদলাই ফেলাইবো কই দে। গাছে কদ্দে, আঁরে এতা এলাইন্না দিতো ন। ঘর ফরিবর্তন, যেত্তে আঁরে অত্তে ফেলাই দিবো। গাছে নুরুন নবীরে চিন্নে। فما استقبله جبل شجر وهو يقول السلام عليك يا رسول الله। ফাআরে জঙ্গলে, গাছে বাঁশে, হরিণে, ফাত্তরে আঁর নবীরে সালাম দিতো। শুধু আঁরা দুই ঠেঙ্গি অলত বেজাল তাই গিয়ে গই দে। ঠিক নিয়ে? নুরুন নবীরে মেডি কইবেল্লাই, নবীরে মেডি কইবেল্লাই কন্ট্রাক্টারি লই দে। হাতিক্কে নূর কইলে কি অইবো না কি অইবো? ইয়াল্লা নবী, আয়াত অল গাইলে টানি টানি ফরের দে। قل إنما أنا بشر مثلكم। ও মামা, নুরুন নবী কই দে, নবী আঁরার ডিক্কে, আঁরার ডিক্কে। নবী তোরার ডিক্কে কই দে না, তোরার ডিক্কে ন কই দে। يوحى إلي, তোরার মতো ন। আঁর উদ্দি ওহি নাজিল, তোরার উদ্দি ওহি নাজিল ন। আঁই আল্লার রুবুবিয়ত নূরত্তুন আঁই নবী নূর দেই, নূর ইবা কালেকশন গরি, তারফর বশররে সাপ্লাই গরি। এই যে আল্লাহ নূর দে, নূরত্তুন আঁই নবী নূর কি গরি? কালেকশন গরি। আঁই নবী নূর ইয়ান আবার বশররে, দুনিয়ার জমিনর মানুষরে আঁই সাপ্লাই গরি। বড় গরি কও না। এ নবী মেডি, ও নবী মেডি। নবী মেডি। নবীরে মেডি কইবেল্লাই। ইয়াল্লা আঁরার হুজুর উগ্গো বড় সুন্দর গরি হয়। হদে নবীরে যেত্তে বারবার মেডি মেডি গরে, ফেশাব গইত্তে গেলে আর ঢিলা ন তুয়াইস। মুতিয়েরে জিনিস এগুন উইতের গাত মুছি দিস। যখন নি মুতিয়েরে জিনিস ইবে উইতের গাত মুতি দিস, ইতে ন কইবো না, এডে কা মুছর? কইবো তুই মেডি ন না? আঁই ঢিলা তুয়াই ন ফাই, তোরে ফাই দে। কারণ তুই 24 ঘন্টা তুই মেডি ছাড়া নূর হতি ডাগর ন বিত্তাম। নূর অইলে তোর ডাগত ন যাইতাম, তুই যেত্তে মেডির কন্ট্রাক্টারি লইয়ো, জিনিস ইবা তোরে এন্ডে লাগাই দন ফরজ অইয়ে। এডে দলা তুয়াই ন ফারি হনো মিক্কে। গোসর ফাল্লা। আফসোস। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। ও ভাই, শান্তি লার না? ফাঁস অইয়ো। তইলে আইয়ন, খেয়াল গরন ভাই অল, মুরব্বি অল, দাড়ি মুবারক ধরি আত তুইল্লে দে, চোখ ভালা অইয়ে না? ইবার নাম সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু। বড় গরি কও না, বড় গরি কও। আহা। নুরুন নবী দুনিয়াত্তুন চোখ মোবারক বন্ধ গরি গিয়ে দে সোমবারে, দফন অদ্দে বুধবারে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু বিয়াগুনরে ন ডাকের, আর গুনর লই এনে হতা কই দে, গভীর হতা কই দে সিদ্দিক আকবরর লই। কারণ ইবা ইসলামর প্রথম কলমা ফরইন্যা ব্যক্তি। ও সিদ্দিক, আঁর নুরুন নবী হদ্দে, ও সিদ্দিক আকবর, আঁই ইমামুল আম্বিয়া দুনিয়াত্তুন পর্দা মুবারক গরি গুম রওজাত যাইয়ুম গই। আঁই নবী দুনিয়াত্তুন গেই গই বিলি কইলে সাহাবায়ে কেরাম ফাগল অই যাইবো গই। এক এক ঘরর অবস্থা বেহাল অবস্থা অই যাইবো গই। কিন্তু আঁই নবী দুনিয়াত্তুন রওজা মুবারকত যাইয়ুম গই। আঁর উম্মত অলর সমস্ত ভার বোঝা বিয়াগ্গুন তুঁই সিদ্দিকর আতত তুলি দিলাম আঁর উম্মত অলরে। উচ্চ স্বরে বলুন সুবহানাল্লাহ। আঁর উম্মত অলরে তোঁয়ার আতত তুলি দি। তুঁই কইল্যা সামাল দিবা দঅ গই। কিয়া? হদ্দে আঁই নুরুন নবী তোঁয়ার ফিছদি একতেদা গরগি। আঁই নুরুন নবী, তুঁই সিদ্দিক আকবরর ফিছদি কি গরগি? একতেদা গরগি। মতান্তর 17 বার। হা হা। আইয়ন ভাই অল, মুরব্বি অল। আল্লাত্তে যদি বলে হতা কইতো মনে কইতো, আল্লায় সিদ্দিক আকবরর জবানত দিয়ে হতা কইতো। এ দুয়া নিয়ামত সিদ্দিক আকবরত্তে আছিল। হযরত ওমরত দিয়ে হতা কইতো। এ দুয়া নিয়ামত আছিল। উন চিনার মতো চিন্নে নুরুন নবীরে। আহা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দের দে। কি বয়ান দের? হদ্দে ইউসুফ আলাইহিস সালামরে দেখি মিশরর মাইয়াফুয়া অল লেমু কাইট্টো যাই কি কাইট্টে? আর নুরুন নবীর যে নূর আছে, ইয়ান আঁই মা আয়েশা দেইক্কি দে। ইয়ান যদি হনো উম্মতে আঁসা আঁসা দেইক্তো, ইটা ডাইরেক্ট কলিজা ছিঁড়ি ছিঁড়ি ফেলাই দিতো ভিতরে। ঠিক, ঠিক। নুরুন নবীর নূর ইয়ান যদি আঁসা আঁসা হনো উম্মতে দেইখতো, ইতে আত গলাইয়েরে কলিজা বার গরি ছিঁড়ি ফেলাইতো হদ্দে। খবর ন থাইকতো হদ্দে। তুই হন্ডিক্কে মেডিয়া হদ্দে রে ওডুয়া। তোরে এগুন হইবাল্লাই না তুই এলম শিক্কস দে? আর নুরুন নবীরে মেডি হইবাল্লাই না এলম শিক্কস দে? বেয়াদব, নাম ধরের দে। সিদ্দিক, ওমর, ওসমান, আলী, নাম ধরি ধরি, এক্কানা আদব গরি, ন হজরত সিদ্দিক আকবর রদিয়াল্লাহু ইয়ান ন হর। ঠিক নিয়ে? আর উগ্গা এত বড় ডিগ্রি দুয়া চারগো লই আইস্যে। আল্লাহ হালায় কি হয়, ওমর হালায় কি হয়? আস্তাগফিরুল্লাহ। আলা ডাকে দে। আল্লাহ হালায় কি হয়, ওমর হালায়? কি ভুল হইদ্দে না? আস্তাগফিরুল্লাহাল আজিম। কি তাজ্জুবর বিষয়! কত বড় ইংরেজির ডিগ্রি লই আই গেইস গই। রসুলরে ডাকে দে কাউবয়, গরু চরাইন্যে। সাধারণ পাবলিক অলে তো ন বুঝে। হদে হুজুর, ও মারে মা, ইবা ইংরেজি মারে দে লু ফাতাইর গই যে গই। এ দুয়া ইংরেজি মারে দে। তো সাধারণ যারা কলেজ ইউনিভার্সিটিত পড়তেছেন, ইতারা হদ্দে, মারে মা, ইবা না মলই। ইবা যে ইংলিশ মারের, ইবা না মলই। হতা হইলি দে না ওডা। ইংরেজি মারি গিয়ে দে তুই ফল অই গেইস দে না। এডেত্তুন এই বোয়ালখালীত্তুন উগ্গা আঁসাইস্যা মাদার গাছ। তুই আমেরিকা ফাঠা চাই, নালা সাফ গরিবাল্লাই, 5 বছর আন্দাজ থাকক চাই, ইতে ইংরেজি মারিবো দে তুই আগর ইতা হাবি দে। ঠিক আছে তো কথা। মাদ্রাসা ডেইলা দরজা ন ফারা। উগ্গা মানুষ এত্তুন বোয়ালখালীত্তুন তুঁই আরব দেশত ফাঠো। ঝাড়ু দিবো দে রাস্তাত। 5 বছর বাদে আইয়েরে ইতে আরবি মারের দে। আরবি আর ইংরেজি মারার নাম জ্ঞানী ন। জ্ঞানী অইলদে হুব্বে রসুলের নাম। আখলিস দীনাকা ইয়াকফিকাল আমালুল কলিল। অল্প জ্ঞান আছে, অল্প জ্ঞান আছে, অন্তর ফুরাইন্যা নবীর মহব্বত আছে। ইবারে হদে আশেকে রসুল, ইবারে হদে ইমানদার। বড় গরি হ। তুই ইংরেজি উনি ফল অই গেইস না? ইংরেজি উন তো কুত্তা অইয়ে হ। এক ফারাত্তুন এক ফারাত কুত্তা উগ্গা আইলে, ফইল্যা একবার হই দে গো। ইয়ান আঁর গান। এক গোজ যাইতে অইলে তো গেইয়ে, নইলে ফইর আঁচুরি ফারা ফরত দিতে। তুই কুত্তার ইবা লই কা ফল অই গেলি গো? হুব্বে রসুল হাত্তে আছে, তুই এই বেলা না। গরু চরাইতো দে, ছাগল চরাইতো দে, মেষ চরাইতো দে। ফাগল! ফাগল অই গেইয়ে গই দে, ইবার নাম আশেকে রসুল ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা। ইবা ইংলিশ হইয়ে দে ন, আরবি হইয়ে দে ন। ইবার হইলজা ফুরাইন্যা, অন্তর ফুরাইন্যা নবীর মহব্বত লই আইস্যে দে। নুরুন নবী জুব্বা মুবারক দি ফেলার দে। আরবত বউত মানুষ আছিল, কিয়রে ন দে? কিয়রে ন দের? আঁরা ন বুঝির দে, ন বুঝির দে। তোরা ইংলিশ আর আরবি লই ফল অই গেইস গই। আর উগ্গাত্তে সিএন দাড়ি। ঢাকা। ইবা বিয়া বলে তিন্নো গইর্গে। হবো। মিডিয়ার মাধ্যমে একটাকে তালাকও দিয়েছেন। এইসে হন নি? বিমানবালা, বিমানবালা উগ্গাল্লো ফেম গরি ফেলাইয়ে। এইসে। বিমানবালা গুন এক্কানা টল ফিগারে লম্বা। চেহারা এক্কানা সুন্দর। ইবা হুজুর তো বড় খোয়াইশি হুজুর। বাংলা শিক্ষিত। ইবা ইবারে দেইক্কে আঁরার দেশর উগ্গা বোয়ালখালীর ভাষা নু আছে না, পড়ে না চোখের পলক। মলইয়ে চোখ কন্ডে গলাই দিয়েছ, এন তো হাম্মো গুন। এইসে হন নি? উনে নু? হাম্মো। হাম্মো। আফসোস। বউ তিন্নো আছে, তিনটা বিবি। উগ্গারে মিডিয়ারে জানাইয়েরে তালাক দি ফেলাইয়ে। তালাক দিয়ার ফরে আবার হঁতে হঁতে ঘরত গলাই ফেলাইয়ে। তো মিডিয়া যেইল্লা জানাই তালাক দিয়স, ঘরত গলা দে মিডিয়ারে ন জানাবি? একটু বলেন না। ঘরে ঢুকাইবার সময় তো মিডিয়ারে কি রে ফরিবো? আর বউরে যেত্তে তিন তালাক দে, ইবার আছে না? ন মাতর কা? এ মলই বে গলাই ফেলাই দে ভাই। আপাতত কমপক্ষে ইল্লা ইশারা দিল, আলগা গরিয়েরে। যেনে এনে লাইন গরি লইতিত্তু। ইতে ছাড়ি দিলে। এত বড় বদমাশ তারা। এরকম আরেকগো ঘটনা অইয়ে। ফসিমি হুজুর। হুজুররে আঁই বুঝার দেরি, হুজুর, হদে কি? আমি বিবিকে, মাথাও গরম আছিল, ঠিক নু আছিল, বউরে তিন তালাক দি ফেলাই। তো হুজুরে হদে, বে তিন্না মারি দিস না? হদে অয়। হুজুর দে উইবে, মাথা আঁচাই নিবে, ফেট্টো। এইসো। ফেট্টো ও আঁরার গুনো তো কেন তো চোখ শরম অইলে আছে। উনত্তে ইয়ান নাই দে। ইতারাত্তে ইয়ান নাই। ফেট্টো হদে তিন্না কই ফেলিস না? হদে অয়। তো ফেট্টো হদে ইল্লা সারা দিয়া ফরিবো। হদে বুড়িগা হদে ইল্লা সারা হইলে। হদে ইবারে একজনরে বিয়া দিবে, ইতে যুদি ইবারে তালাক দে, তারফরে তুঁই কবুল গরি লইত ফারিবে। ইতে হদে মানুষ এইল্লা ফাইয়ুম হডে, হেউন ফাইয়ুম হডে, হুজুরে হদে বাআরে কা যাইতে। হত্তর কাম মাসা। আঁর ফুতের ফুত 2 ঘন্টার লাই চুক্তি গরি মসজিদত কাম গরি ফেলাইল দে। আল্লাহ এগুনরে লাজ শরম দি তৈয়ার ন গরে। এগুনো ফাতলো গোস্সা অই যার দে। হদে আঁর বিয়াই উগ্গা ওয়াবি ফরি গেই গই। হুজুরে হদে আঁরে চাই চাই দুনের দে ফাল্লা। আরাম ন ভাই, তোঁয়ারে ন চিনি আঁই। হায়া শরম গেই গই। মাজারত কিনি চুমা দিলে বেদাত। জুলুস বেদাত। না, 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 জুলুস বেদাত। জুলুসত যা যাইতো ন। মিলাদুন নবী ইবা নয়া জিনিস, ঈদে মিলাদুন নবী বেদাত। উন রসুলে পাকের জমানায় ছিল না তো। আমার কথা কইলে। রসুলে পাকের জমানায় ছিল না, জুলুস ছিল না, মিলাদুন নবী ছিল না, ওরস ফাতিয়া 4 দিন না চালিয়ে এগুলো নুরুন নবীর জমানায় ছিল না, সাহাবায়ে কেরাম করে নাই। তো তুই যে ভাই মাদ্রাসাত এত বড় 30 ফারা কোরআন শরীফ ফাহাড়ে পর্বতে ন গছে দে, এইল্লা কোরআন শরীফ উগ্গা ঢাকত রাখি, হঅরগান তুলি ফুয়া উগ্গা যে হাম বানাই দিলি, ইন নবীর যুগত আছিল নি? ইতারা ফাতলো গোস্সা অর। এত উগ্গা কোরআন শরীফ ফাহাড়ে পর্বতে ন গছে দে। ইবা ঢাকত রাখি যে হঅরগান তুলি উগ্গা কোমলমতি ফুয়ারে যে জেনা গরি ফেলালি, বলাৎকার গরলি, ইয়ান নবীর জমানাত আছিল নি? ইয়ানরে বেদাত ন হলি? ভাত্তন হনো দি ফেলাইবো না? উনিলে মাতের দে এডে। চা দের দে। মারি দে, মারি দে। চা কোন এক্কান ফানি ঢালি আনি না বা ঠান্ডা অইলে গলাই দে। গরম বেশি ভালা অইলো। আল্লাহ বুঝিবার তৌফিক দওক। বিরক্তি লান না? এগুন অবাজান, আল হক্কু মুররুন, তিতো অইলে হজম গর। তিতো অইলে হজম গর, এগুন ওয়াজ। লসর ভিতর আসল। আল্লাহ আমল গরিবার তৌফিক দওক। বউত জনে হদে জাহাঙ্গীর হুজুর আঁশায়। এগুন আঁশায় দে না? আঁশায় দে না? আহা। আল্লাহ বুঝিবার তৌফিক দওক। সিদ্দিকে আকবর রাদিয়াল্লাহু তাআলা আনহু। আহা। মক্কাত্তুন মদিনা যাইতে হদিন লাইগ্যে কইলাম? 14 দিন। আঁই ওয়াজ আছি অদত। উন আগাছা আঁরি দি। হ্যাঁ। খুশবু লইর নবুয়তর রসুলত্তুন সিদ্দিক আকবর খুশবু লইয়ে, সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আঁরা লইয়ুম দে। বড় গরি হন না। আঁর হুজুরে ওয়াজ গরিগি। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু খুতবা দিতো মিম্বরত উইট্টে দে 12 তালি। আজিয়ার খুতবাত আইস্যে দে, হত তালি? 12 তালি। অর্ধ পৃথিবী যিনি শাসন করলেন, ওনার নাম হযরত ওমর রাদিয়াল্লাহ। তালি হউয়া? জুব্বা হউয়া? জুব্বা মোবারক একটা, তালি অইলদে 12। জুমাত আইস্তে এক্কানা দেরি অইয়ে দেই, মুসল্লি উগ্গা থিয়াই গেইয়ে গই। আয় ইমামুল মুসলিমিন, আপনার থেকে আসতে এত দেরি হলো কেন? অথচ ইবা অর্ধ পৃথিবী কি গরেদ্দে? ইবারে প্রশ্ন গরেদ্দে একজন সাধারণ ব্যক্তি। আঁরার উগ্গা ফাতি নেতারে গরিত ফারিবো না? হইবো দে, এই ফুতরে চা, চা মানি সামাল অ। এই যে ভুলর ফাল্লা। আর উগ্গা নেতায়, উগ্গা মন্ত্রী, কিয়ার কান্দত আত দিলে, ফুয়া ইবা আর মাতিত ফারে না, উগ্গা ফাইপ গাড়ি লডিয়া দিয়া ফরিবো। কয় ইঞ্চি গাড়ি, কয় ইঞ্চি মজিম টিঁয়া দি ফেলো। আহা। আইয়ন ভাই অল, মুরব্বি অল। হযরত উমর রাদিয়াল্লাহু হদ্দে, উগ্গা জুব্বা আছে ইবা, আঁই এক্কানা রাষ্ট্রীয় হাজে ফজরর নামাজ ফরি বার অইতে আইস্তে আইস্তে এক্কানা কি অইয়্যে? ইবা ধুইয়েরে ফুয়াত দিলাম, ফুয়াইতে এক্কানা কি অইয়্যে? আহা, সুবহানাল্লাহ। উন ইতিহাস স্বর্ণ অক্ষরে কিয়ামত পর্যন্ত উনর নাম থাই যাইবো কিন্তু না? হেসে হন নি? আচ্ছা, মানুষ বাঁচিবেল্লা হ টিঁয়া লাগে, এদুয়া ডাকাতি গরা ফরে না? মানুষ বাঁচিবেল্লা হ টিঁয়া লাগে, এইল্লা ডাকাতি গরা ফরে না, উগ্গুয়ার উগ্গুয়া খাই ফেলার দে, যে আইবো আইয়ুক। হেসে হন নি? যে আইবো আইয়ুক। সুযোগ তো। অ ফুতের ফুতাইন, গিলাজুন শিদাদুন মালাইকা, কট্টর মেজাজের ফেরেশতা দি, যেদ্দুর যেদ্দুর দেশের টিঁয়া মারি খাইয়োস, গোস্তগুন কাডি কাডি লই জাহান্নামের আগুনত মেলা মারিবো হদ্দে। ঠিক। আফসোসের বিষয়। আইয়ন ভাই অল, মুরব্বি অল, অর্ধ পৃথিবী শাসন গরি গিয়ে দে ব্যক্তি হযরত উমর রাদিয়াল্লাহু তাআলা আনহু। আঁর নবীয়ে বুঝাই দিয়ে দে, ও সিদ্দিক, আঁর উম্মত অলরে তোঁয়ার উদ্দি তুলি দি, তুঁই এগুনরে সান্ত্বনা দিবা। সর্বপ্রথম হযরত উমর রাদিয়াল্লাহু তাআলা আনহুরে সিদ্দিক আকবরে হদ্দে, আঁর নুরুন নবী পর্দা গরি গিয়ে, রওজা মুবারকত ফাটাই দিয়া যাইবো। কি হইলেন, কি হইলেন, আঁর নবী কেনে মারা যাইবো? আঁই উমর বিশ্বাস ন গরি, আঁত্তে চা ফরিবো। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু যেত্তে দয়াল নবীর হুজরা মুবারকত, ঘর মুবারকত ঢুইক্কে, দেখে দে আমার রসুল পাকের ওঁঠ মুবারক নাড়াচাড়া করতেছে। হযরত উমর রাদিয়াল্লাহু হদ্দে, দেরি ন গরি কান লাগাই দি। দেখি দে আঁর নুরুন নবী জবানে পাকে বার অদ্দে, উম্মতি, উম্মতি, রব্বি সাল্লিম উম্মতি। তলোয়ার বার গরি ফেলাইল, খোলা তলোয়ার। হনো ব্যক্তি যুদি আমার নবী দুনিয়াত্তুন গেইয়্যে বিলে হর, ইতারে কতল গরা যাইবো। কারণ আঁই নিজের কানে উন্নি দে, নুরুন নবীর ওঁঠ মোবারক লড়তেছে আর উম্মতর জন্য কাঁদতেছে। আহা। সিদ্দিক আকবর রদিয়াল্লাহু হযরত উমর রদিয়াল্লাহুর ফিঠ মোবারকত আত দিয়ে, আয় উমর, তলোয়ার ঢুকাই ফেলো, শান্ত। তুই কি অ? তুই এইল্লা ফল অই গেলে, ফাগল অই গেলে আঁই অইন্য সাহাবিরে থামাইত ফাইত্তাম ন। কারণ মাথা গরম অলা সাহাবি আছিল তুই একজন। নবী অলর মইধ্যে মুসা আলাইহিস সালাম। তুই ঠান্ডা অ। হয়, হয়, হয়। হায় খলিফাতুর রসুল, আঁরে জগতে ঠান্ডা গরি ন ফাইত্তো। কিন্তু অনে সিদ্দিক আকবর রদিয়াল্লাহু আঁর শরীরত আত দিয়েরে আঁরে ঠান্ডা গরি ফাইত্তো দে। কিয়া হইত ফারন নি? আল্লার নবী এত মানুষ আছিল দে, কেয়ার ফিছুদি একতেদা ন গরে। আঁর নুরুন নবী অনর ফিছুদি একতেদা গরি, আঁই উমরে নিজর চোগে দেইক্কি। ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লার নুরুন নবী অনর সিদ্দিক আকবরর ফিছুদি কি গরি গিয়ে? একতেদা গইজ্জে। তুই যিয়ান কইবে ইয়ান আঁই মাইন্যুম। হযরত উমর রদিয়াল্লাহুরে কে থামাই ন ফাইত্তো হদ্দে, হযরত সিদ্দিক আকবর রদিয়াল্লাহু ছাড়া। বড় গরি সুবহানাল্লাহ। বিরক্তি লার না? এগুন ওয়াজ। এগুন ওয়াজ। এইল্লা গরি এত মহব্বত গরি হনো বাতেলে এই ওয়াজুন গরিগে না? গরিগে না? বিপ্লব! আই মত্তর বিপ্লব। কি দিবা? উইতের উড়ানিয়ান ভাঁই ফেলো, উইতের সদ্দাবাল তুলি ফেলো। বিপ্লব। ইয়ানর নাম ইসলাম ন। ইয়ানর নাম ইসলাম নয়। রসুল পাকে যে ধারার ইসলাম আঁরারে দি ফেলাইয়ে, আল্লায় শিখাই দিয়ে দে, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। আঁর রসুল পাকের আদর্শ যিয়ান, ইয়ান যে ব্যক্তি ফলো গরিগে, ইতে নুরুন আলা নুর অই গিয়ে গই। ইয়ানর ভিতরে ফাই ফেলাই দেউন খোলাফায়ে রাশেদিন। এই চাইরজন খলিফা। বড় গরি হন। সমস্ত সাহাবায়ে কেরাম, আসহাবি কান নুজুম। আঁর নবী হদ্দে আঁর এক এগ্গুয়া সাহাবি আসমানের নক্ষত্র। এক্কান বড় গরি হইলে খুশি অইতাম। ভাই অল, মুরব্বি অল। আল্লাহ আঁরারে কবুল গরক। আমিন। আঁর ভাই মোতাহার বড় মহব্বত গরি আঁরে কল দি, এই মাহফিলত দাওয়াত দি, আল্লাহ তাঁর ফরিবাররে কবুল গরক। মা বাপ আছে না মারা গেইয়্যে? আচ্ছা। সওদাগর মরহুম মোসাম্মৎ আমিরুন্নিসা। অয়, অনত্তু আবার নাম বেক খিয়াল থাকে। অয়, ইয়াল্লা হইদ্দে আবার যেঁত্তে এত্তে দেদি মুনাজাত গইল্লে, নাতি ফতি ইবা লতি উদ্দু। অয়, এর ভিতরে আর ফোঁফার দিক তখন তো আছে। না, হুজুরত্তুন খিয়াল থাকে। কি নাম? খালেদা জিয়া। খালেদা জিয়ার দরকার আছে তো। তিনবারর চেয়ারপারসন ন না? ইবারে মারি ফেলাইতো চাদ্দে বউত জন। উইতারা চেয়ারত তরাতরি আই যাইবল্লাই। এইসব খবর নি? ইবা উনারে যার দ্বারা মাজারত আঘাত ন অয়, মসজিদত আঘাত ন অয়, খানকাত আঘাত ন অয়, অলি আল্লার দরবার নিরাপদ আছে। আঁরা ইতারাল্লা দোয়ার হকদার। কে ঠিক কও না? দোয়া গরো, আল্লাহ হায়াতে তৈয়বা নসিব গরো। আমিন। দোয়া হকদার, আঁই মসজিদত তো গর্গি। দোয়ার দরকার আছে। আর সুন্নিয়তের দল 73গো কইলাম দে, এত্তুন 72গো জাহান্নামি, কুল্লুহুম ফিন্নার, উগ্গা দল জান্নাতি, ইবার নাম আহলে সুন্নাত ওয়াল জামাত, সুন্নিয়তের দল। তই মাঝে মিয়ালে বউত জাগাত তো ভোট দিয়ো। মাঝে মাঝে সুন্নিরে উগ্গা মাঝে গেলে দিয়ে দিয়ে চাইবা দেরি। বউত জনে কদ্দে, "হুজুর, সুন্নি অল অইবো না, জীবনে দি চাই না।" চার দোয়ানত যে বেড়ি মারি কলি, সুন্নি অল অইবো না, মোমবাতি অইবো না, জীবনত কোনোদিন দিয়ো না। চাই মাথাত আত দিয়ে কত ফুতর ফুত। এক্কানা দিয়েরে চাইছো না। উগ্গা উগ্গা হক্কানি রব্বানি আশেকে রসুল, উগ্গা আলেম যুদি সংসদত যায়, এ নারায়ে রেসালতর স্লোগান ইয়ান গোডা বিশ্বরে খবর গরি ন দিবো না? কি ঠিক নে? কিন্তু বউত জনে কইবো, "হুজুর রাজনীতিক ওয়াজ গইত্তে লাইগ্গো দে।" উন রাজনীতিক ন, উন জান্নাতর ফঁত দেখাই দি। ইতারা জান্নাতর টিকিট বেচে, যেন জিবরাইল ইতারে জান্নাতর কন্ট্রাক্টরি দিয়ে। কত যার গোডা, তুই নিজে বেহেস্ত ফাইতে কিয়ামত চলিবো। ইতে বলে বেহেস্তর টিকিট বেচের দে। দেখুন আর কদিন বাদে দে দিতে মাইয়াফুয়া লই ঘুরের। কচুর কুলাই না দে কাম গরের। বুইজ্জো? ও বেহেস্তর টিকিট বেচি দিবে। বুইজ্জো? বেহেস্তর টিকিট বেচি দিবে, ফেসবুক টানি দে দে মাইয়াফুয়া লইয়েরে দে দে কচুর দুনোজনর নাই। দে দি তারা দে দে কামত আছে। আঁই কই দে দিতে ফুরা বেহেস্তত গলে গিয়ে গই। বুইজ্জো? খোদার লানত ফুতের ফুতাইন। কারণ নাহক দে, ইয়ান দুনিয়ার মধ্যে দেখাই ফেলার। ঠিক নে? হক অইতো না, আর বেইজ্জত ন অতি। আর উগ্গা কদ্দে, আঁরা জামিয়া মাদ্রাসাত ডজনে ডজনে বস্তার বস্তা অস্ত্র বিলে কদ্দে। মাইজভান্ডারত বস্তার বস্তা অস্ত্র, আমির ভান্ডারত বস্তার বস্তা অস্ত্র। আচ্ছা না, নুন, নুন। ভাইগ্য ভালা সুন্নি অল ফেসবুকত লেখা শুরু গরি গিয়ে আর তওবা খাইতে বাইধ্য অইয়ে দে। ঠিক না? হক ফঁতত থাকো, সুন্নিয়তর ফঁতত থাকো, মতত থাকো। তারফরে বুঝিবা দে নিয়ামত কি জিনিস। আল্লায় বুঝিবার তৌফিক দান গরক। বড় গরি কও। ভাই অল, মুরব্বি অল, এই বোয়ালখালীর জবিন অলি আল্লার জবিন। আঁর নবীয়ে কদ্দে, যে এলাকাত উগ্গা আল্লার অলি থাইবো, এই এলাকার মানুষ বেহেস্তত যাইবল্লা গ্যারান্টি থাইবো। দীর্ঘক্ষণ সিদ্দিক আকবর রদিয়াল্লাহর বয়ান অইয়ে। নামাজ লাইবো না? এক্কে বড় গরি কও। বউত জন 50 বছর গেইয়ে গই দো। বইয়ো, তুঁই বইয়ো। আঁই ফুরা মুদা থাই গেই গই ভাই। তই এহন আঁই আইস্যি দে, উয়ার মাইক হুজুরর ফর আঁরে দি ফেলাইতে ভালা অইতো। কারণ আঁই বই থাইলে ডায়াবেটিস তো, প্রস্রাব ধরি যাই গই। কারণ লাইত দিন দে দুঁরিত তো, উরগুমাইয়ে বেশি ক্ষতি গরি ফেলাই আঁরারে। অল্প টাইমর মধ্যে নইমুদ্দিন আল কাদেরী গেল গই দে ন না। তই আঁরার লাই এক্কানা দোয়া গরিবো। আঁরা বাঁচি থাইলে অনরার ইমান বাঁচি থাইবো দে। আল্লায় যেন আঁরার জান মাল্লুন হেফাজত গরে মতো। বড় গরি কও না। তইলে দোয়া গরিবো। যাক, ইবার এহন হেছারত গরি দেন, ওয়াজ তো বেগ্গুনর দরকার আছে। এডে আরো বউত জনে গরি ন ফারে। তই সুযোগ অইলে প্রয়োজনে জোহরর ফরত্তুন শুরু গরি দিবে। পবিত্রতে যেন মনে হন গরি গরি এক একজন গরো। হুজুর আর গুনা আইলে এশারর ফরে ধরিবো দেরি। ওই যে কও না। মানুষ ন তাইলে মাইক লাগাইলে তো ফারাত উনের না, ঘরত বউ উনের। কারণ ওয়াবি অলে কমপক্ষে 50 মাইক লাগাই দে, ইতাতে মানুষ ন লাগে। অইছে হন নি? তে মাইক লাগাই দে, চারি মিক্কে, বিলের মাঝে ইতারা আর এন্ডে ন যা। ন বুঝন, মানুষ মনে গরে দে খোদায় জানে এন্ডে হদুয়া মানুষ অবে। দেখে দায়েরে, লাখো লাখো মানুষ মরে, কাতারে কাতার, গনিয়া ফরিয়ে দেখি 30,000। মরিগিয়ে হই দে লাখ লাখ, এডে 30,000 ফুরাইত ন ফারো ভাই। তইলে, তই বুঝেই বুঝাই দে। তই আসল বুঝিবা, কারণ হক। ওয়াবি মাদ্রাসার টিঁয়া ন দিবা। ওয়াবি অলে আঁরার টিঁয়া হাইয়েরে, এই ফিন্নি ফিন্নি মাদ্রাসার ফুয়া অলে নাচি নাচি মাজার অল ভাঙ্গি দে। তোঁয়ারা ফেসবুক দেইলে হইত ফারিবা। এই আঁরা টিঁয়া দি দি ইতারারে মানুষ গরি সইল তুলতো আইয়ের, ইয়ান তুলতো আইয়ের, আলো তুলের, ইয়ান তুলে আঁরা এগুনরে গেঁডি মোডা গরি নি, এগুনে যাইয়েরে আঁরার আল্লার অলির দরবারত যাইয়েরে নাচি নাচি মাজার ভাঙ্গি ফেলার, ইট খুলি ফেলার, গিরিল খুলি ফেলার। ওয়াবি মাদ্রাসা, বাতেলর মাদ্রাসা, টিঁয়া দঅন মানি এজিদ ফালন। আঁর নবীর বিরুদ্ধে হতা। হদে মাদ্রাসার ফুয়া কি গো? দি ফেলাই, এইসব। আঁর রসুল এদ্দুর লাম্বা দাড়ি, আব্দুল্লাহ ইবনে উবাই, এদ্দুর লাম্বা দাড়ি, নাভির নিচ ফইয্যন্ত আইস্যে। রসুলর ফিছদি নামাজ ফইত্তো, বাদ দি যাই আঁর নবীর সমালোচনা গইত্তো। ইতে যেত্তে দুরুই মরি গিয়ে গই, আঁর নবী সাহাবি অলরে হদ্দে ইতে জানাজা ন ফরিস। এইসব। অথচ রসুল পাকর ফিছদি নামাজ ফরিগিয়ে, ইবারে হদ্দে মোনাফেক। মোনাফেক। মোনাফেকর জানাজা ফরিবাল্লাই নুরুন নবী মানা গরি গিয়ে দে। ইতে জানাজা ন ফরিস। আব্দুল্লাহ ইবনে সুলুল, উন এদ্দুর লাম্বা লাম্বা দাড়ি। আঁর নবী হদ্দে মরি গিয়ে, জানাজা ফইত্তো মানা গরি গিয়ে। হবু কি এত হদ্দে বড় হুজুর মরি গিয়ে। বড় হুজুর মরি গিয়ে। জানাজাত যাই গই। জানাজাত যঅদ্দে ন ফুত। ইতে দোজখত যার, ইতার লগে আঁইও লাইন দিতাম না। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক। বেতাল মিক্কে লার দে। এই ঠিক আছে দে ন? কি ঠিক? আঁর নুরুন নবী হদ্দে, আব্দুল্লাহ ইবনে হুযাইফা ইয়ামনি রাদিয়াল্লাহু তাআলা আনহু, বাড়ি ইয়ামনত। আব্দুল্লাহ ইবনে হুযাইফা ইয়ামনি আঁর নবীর সাহাবী। ইবারে হদ্দে, আব্দুল্লাহ ইবনে হুযাইফা ইয়ামনি, তোঁয়াত্তু বুদ্ধি আছে। হদ্দে, ইয়া রাসূলুল্লাহ, হইল্লা বুদ্ধি? হদ্দে, তোঁয়াত্তু লেহাফরা ভালা ইয়া আছে। আঁই নুরুন নবীর রওজা মুবারকত যাইবার আগে হদুগ্গো মোনাফেক অলে লিস্টি গরি যাই গই। আঁর উম্মত অলে আর ভবিষ্যতে আছাড় হাইতো ন। ঠিক। এই লিস্টি কার গরদ্দে? মুনাফেকর। হনে গরদ্দে? নুরুন নবী ইমামুল আম্বিয়া। হাদ্দি গরদ্দে? আব্দুল্লাহ ইবনে হুযাইফা ইয়ামনি রাদিয়াল্লাহু তাআলা আনহু। বাড়ি হডে? ইয়ামনত। ইয়ামনত। হদ্দে, ইয়া রাসূলুল্লাহ, তইলে শুরু গরি না। হদ্দে, খাতা কলম ল। অমুকর ফুয়া অমুক, অমুকর ফুয়া অমুক, অমুকর ফুয়া অমুক, অমুকর ফুয়া অমুক। 300 জন ফার অইয়ে। এই যে। 300 জন। কশো জন? 300 জন। উন কি হইলাম? মোমেন না মোনাফেক? মোনাফেক। নুরুন নবী চিনাই দি যাদ্দে। ইয়া আঁরাত্তে দাড়ি টুপি দেখিয়েরে ফল অই গিয়ে। হতর মলই, মারে মা টান উগ্গা মারি গিয়ে দে চিত অই গিয়ে। আঁর নবী হদ্দে উন এদ্দুরত্তুন। হদ্দুর? এদ্দুর। এদ্দুর, উন ভিতরত্তুন ন? ভিতরত্তুন। উন বেশ ধরি গিয়ে দে। 300 জন ফার অইয়ে। আল্লাহর পেয়ারা মাহবুব নবী রওজা মোবারকত গেইয়ে গই, হুযাইফা ইয়ামনিরে আঁর নবী হই গেইয়ে গই, খবরদার, লিস্টি ইয়ান তুঁই লাইক্কো। লাইক্কো। তুঁই যুদিও দুনিয়াত্তুন যাইবার খিয়াল অয়, তোঁয়ার মাথাত আই যাই গই, তুঁই ইয়ান আর উগ্গা উপযুক্ত মানুষরে দি যাইয়ো। দি যাইয়ো, আঁর সাহাবী অলে মোনাফেকর লিস্টি গরিবো। গরিবো। আঁর খোলাফায়ে রাশেদিনে মোনাফেক লিস্টি গরিবো। আঁর রসুল রওজা মোবারকত গেইয়ে গই, কিন্তু লিস্টি কার আতত? হুযাইফাত্তে। হুযাইফাত্তে। আরবর জবিনত, মদিনার জবিনত হনো মানুষ মারা গেলে গই, লাশ ইবা মসজিদে নববীর মাঠত ন আইনতো না? আইনতো। হযরত ওমর রাদিয়াল্লাহু আইস্যে জানাজাত। হুযাইফা, এই চঅ। হুযাইফা। ইবা লাশ ন চার, কারে ডাকেদ্দে? ও হুযাইফা, আব্দুল্লাহ ইবনে হুযাইফা ইয়ামানি আছো না? লব্বাইক ইমামুল মুসলিমিন, আঁই আছি। লিস্টি আতত আছে না? আছে। হদ্দে আছে তো। আছে। হদ্দে লিস্টির মইধ্যে ইতার নাম্মান আছে নি চা। যুদি থাকি থাকে ইতার জানাজা ফরান হারাম। বুঝাইত ফারগি নি? উনাই যে ন বুঝে। হযরত উমর রাদিয়াল্লাহু কিয়া জানাজা ফইত্তো আগে লিস্টি ইয়ান তোয়াইতো হদ্দে। ইয়াল্লা যিন্দি ইন্দি আফাতারকে ন দুঁইরগো। জান্নাতর টিকিট বেচেদ্দে। ইতে হত্ত জান্নাতি লইয়েরে খেলা হার। আস্তাগফিরুল্লাহাল আজিম। বউত জনে আঁর হতায় গোস্সা অইয়্যে। হদ্দে হুজুর, আঁরার ফুরা লাইন অইলদে কি? অনে হইক্কার হতা হইতে লাইগ্যো। ন বুঝো? ইতার লগে প্রয়োজন আঁরাও হাঁদার দিয়ুম দে না। ইতে বাগত ফাইলে আঁরা কেনে ফাইতাম? খবরদার, ওয়াজ গরি ফেলাই। নামাজ লাইবো না? হুজুর 50 বছর চার দোয়ানত গেইয়্যে গই দে। ফছিম মিক্কা বাতাসে ফিরাই ন ফারে দে এইল্লা বউত ফজিলত অলা বুড়া আছে না? তাই লই বাঁচি থাকো বুড়ো। ইক্কা খিয়াল গরো। ইতা গোস্সা অর ফাল্লা। নইলে অই, ইক্কা খিয়াল গরো। কিচ্ছু জানা ফইত্তো ন। জানিলে 50 বছর আগে জানতি। ঠিক নে? ঠিক। আকল অইন্য মিক্কা চাইরো মিক্কা আছে, শুধু নমাজর নাই দে। হুজুর আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানি, কিন্তু 2 ঘন্টা জবিনরে বিলত যাই 3 ঘন্টা বানাই ফেলি যাবে। ঠিক আছে তো। 2 ঘন্টা জবিনরে 3 ঘন্টা বানাই ফেলি যে কোনো কলা কৌশলে। একবারে এইল্লা ন জানের দে ন, ইবা এইল্লা বেকুব অইলে পাঁচ ফোয়ার বাফ অইতো না। চাইরো মিক্কা লাইন ক্লিয়ার। এক্কান ইন্দি বেতাল থাকি গেইয়্যে দে। তইলে ভাই, মসজিদত যাই, إذا نودي للصلاة, হ, إذا মুয়াজ্জিনে যে আল্লাহু আকবার গরি ডাক মাইরগে, আল্লাহ হদ্দে ঝামেলা ন গর, কি জানর ন জানর ফেলা। نودي للصلاة, নামাজর যেত্তে ডাক মাইরগে, حي على الصلاة। নামাজের দিকে আসো, হ না, কি, হডে? হনে হইয়্যে দে? মুয়াজ্জিনে। আঁর নুরুন নবী হদ্দে, যদিও বা দেখা যার দে মুয়াজ্জিনে ডাকের, কিন্তু ডাক ইবা কার? আঁর নবী হদ্দে ইবা আল্লাহর ডাক। حي على الصلاة, নামাজের দিকে আসো। حي على الفلاح, কল্যাণের দিকে আসো। যে ব্যক্তি আল্লায় ডাকের হই, ঘরত্তুন, দোয়ানত্তুন, মাজারত্তুন, বোডত্তুন, সামানত্তুন, আঁডা শুরু গরি গিয়ে মসজিদে হুজুর। অডা আবুল হোসেন, হডে যর? হদ্দে মসজিদত যাইদ্দে। তুই তো কিচ্ছু ন জানর। হদ্দে حي على الصلاة। আল্লায় ডাকের দে, আল্লার ডরে যাইদ্দে, আল্লাহ আল্লাহ গরি সইদা মারি গরি দেরি। আর কি রকম বস্ত গেল গই। হদ্দে এই নিয়ত্তান যে ব্যক্তি আইয়েরে আঁডা শুরু গরি গিয়ে, জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। শুধু গুনাহ মাফ অর দে ন, রাস্তা যিবা দি আঁডের ইবাও সাক্ষী। স্যান্ডেলর নিচে ধুল বালু বাইজ্জে দে গুনও সাক্ষী। أعرفكم من آثار الوضوء, উজু বানার, মুখত ফানি ফরের না? ন মাতর কা? আতত্তুন ফরের না? আঁর নবী হদ্দে, তুই দেহর দে ফানি ফরের। আঁই মদিনার ফর্দা খুলি দেখির দে তোর জীবনর গুনাহ ঝরি যার। জীবনর গুনাহ ঝরি যার। ইয়াল্লাই মানুষ মরি গেলে ছাডর মেডি দি ফেলাইলে কবর আঁধার। এডে প্রধানমন্ত্রী অইলেও বাত্তি গলাইবার হনো সুযোগ নাই। আঁর নবী হদ্দে বাত্তির হনো দরকারও নাই। যে ব্যক্তি পাঁচ ওয়াক্ত পাঁচবার নামাজত কি বানাইয়্যে? এই উজু বানাইন্যা চেহারা ইয়ান, উজু বানাইন্যা আত ইয়ান, অন্ধকার কবরত লাইট হিসাবে কিয়ামত পর্যন্ত জ্বলিবো বুলি হঅ। হলে বেহলে যদি এডে মরি যাই গই, ইয়া যাদ্দে إنما الأعمال بالنيات। নিয়ত গরি তো মসজিদত গিয়ে, ইয়া আধা মাইজ্জাত মরি গিয়ে গই। হদ্দে ইবার রাস্তা যেত্তে মসজিদত আছিল, নিয়ত যেত্তে আল্লার ঘরত আছিল, فدخل الجنة। ইবার রাস্তা জান্নাত গরি দঅ, জান্নাত গরি দঅ, জান্নাত গরি দঅ। المسجد بيت الله, ঘর কার? আল্লাহ। এডে যাইয়েরে আল্লাহু আকবার। কিচ্ছু ন জানে, এনে দূরত, আল্লাহু আকবার। ফেরেস্তায় হদ্দে ইবা হত্তুন? আল্লাহ হদ্দে চুপ। যেত্তুন অইবো অউক গই, আঁর বন্দা। এতদিন বাদে বুইজ্জে দেরি। সিজদা মারি, জবিনত যেত্তে সিজদা মারি গিয়ে, লুডাই ফরি গিয়ে, গোডা আল্লার জবিন্নান তার ফক্ষে সাক্ষী গরি দে। ওবা বুঝত আইস্যে না? ইয়াত্তুন সোজা ওয়াজ আর দুনিয়াত নাই। ইয়া বউত মাস্টর অল আছে। তুই নামাজ ছাড়ে দে উনন না, উইতে দূর গরি আর ন আইয়্যো ভাই। ইতে বলে যে এতদিন নামাজ ফইত্তো ন, সমস্ত গুনার ভার বিয়াগ্গুন তোত্তু লওয়া ফরিবো। তুই তোর দূর অইস কা? ইতে ডর আইসিল তো। হঠাৎ গরি উগ্গুয়া হিন্দু মওতর আগে মুসলমান অই গেইয়্যে। জোহরত্তু মুসলমান অইয়্যে, আসরত্তু মরি গেইয়্যে গই। এক অক্ত নামাজও ফরি কিবা বেহেস্ত যাইতো ন? তই ইতে মসজিদত গেলে দূর অই দেখিলে। হ্যাঁ, ওবা মা জননী অল। অনরারে ভালা লাগের। কি হইতো? ঘরত গেলে তারিবে নি? মাইয়াফুয়া অল এইল্লা চালু অ ভাই। আল্লাহ তোঁয়ারা গান দিয়ো ভাই। অবুক মরতফুয়ারে কেনে তল ফেলাইবো? এহর হইয়েরে তুঁই আর ইত্তে নু। বুঝিবা দে সালুন নইলে নুনও বাড়ি গিয়ে, ন মরিচ বাড়ি গিয়ে। তুই বেডার ভাত হারাম গরি গিয়ে। ইবা বিয়ার দিন একদিন হাইন্দে দে আজীবন হাঁদাইবো দে জামাইরে। হনো ভুল অর না? বিয়ার দিন একদিন হাইন্দে দে ভাই। ইয়া ন হাঁদে, ইয়া মাইয়াফুয়া 2 দিন আগে হাঁদি ফেলা। কারণ বিয়ার দিন হাঁদিলে আজকে মেকআপ লড়ি যাইবো বুলি। ইবা এহন ন হাঁদে দে, মাইয়াফুয়া আঁসে দে এহন। ইয়ার হাঁদন ফইল্লেও 2 দিন আগে হাঁদি ফেলা। কারণ বিয়ার দিন মেহেদি অনুষ্ঠানত আর ন হাঁদের, হদে আধা মাদান গরি ঢালাই এগুন মার্গি দি। আধা মাদান গরি ঢালাই এগুন। এগুন হাঁদি বেড়ার সুযোগ নাই। দুর্গর বাপ মইল্লেও হাঁইনতো ন, হদে জিনিস যাইবো গই। হাঁদাহাঁদি নাই। ওবা মা জননী অল। এক সময় মেজান অইলে, বিয়ে অইলে, মরদ ফোয়ার টেবিল বেশ থাইকতো, মাইয়াফোয়ার হম থাইকতো। মাইয়াফোয়া লইলে ন যাইতো। এহন মরদ ফোয়া যেদুয়ালা আইবো, আইনে? ইতারা হদ্দে তুই যাবি, আঁই ন যাইয়ুম না? এক্কুয়ান ল। উই তো ইজ্জত বাঁচাইবাল্লাই ল। হদ্দে শাড়ি এক্কান ল। ইতে হদ্দে শাড়ি কিনিবার টিঁয়া নাই। এক্কান নয়া আছে দে ইদ্দে কিনি দি ইয়ান ফিন। হদ্দে ইয়ানরে কিন্নম, ইদ্দে তো বোরকা ন লই। উগ্গা বাসা বোরকা লই দ। নইলে তোর উদ্দে খাইরার জামা, হামিনর কথা তো খিয়াল আছে। উইতে হদ্দে আইরে মুসিবত। ইতারে বিয়ার কথা কইতে আরেক বাজে বাজছে। আচ্ছা, শাড়ির বুঝ শাড়ি দিয়ো ভাই, শাড়ি ফুরানা গান ফিন্দিবো কই ইদের গান। বোরকা লইতো গিয়ে রে ভাই। এন লুয়া লইল দিবে, শাড়িত্তুন তিন ডবল দাম। ওই শাড়ি ইয়ান দেখাইতে ন দে। বোরকা ইবাতে দুয়া ডেকোরেশন গরি গিয়ে দে আঁধারতে চোখ ফুড়ি যাইবো গই। কারণ শাড়ি দেখাই ন ফারের দে, কমপক্ষে বোরকা অইলেও দেখা। বোরকা ইবা তো দেখার দেখার রে ভাই। এক্কানা চেহারাগান ঘুরিলে আইলে মনে বুইজতো। হবা ভাত খাইয়স, দূর গরি ক্লাবত ভাত খা অইয়ে, দূর গরি বাড়িত আই যাবি দে না। না, ভাত খা অইয়ের। হদুয়া জুমাত্তুন মানুষ গেইয়ে। ইতারা জাগা ন ফার, চেয়ারত বই লইয়ে। ইতে কিরগে মরদ ফোয়ারে ডনডনাত দে। কিয়া তুই ভাত খাইয়স, তুই এডে কা ঘুরস, বাড়িত না আই যাবি। এডে মুসল্লি বেগ্গুন খোয়াইছে না, কিছু খোয়াইছে নাই নিয়ে। ওরা, সলমান, হদে কি? ইবা কার বউ? এ কার বউ ইয়ান ফুছার লদ্দে, হদে ইবা সলমাইন্যার। অভাব ইতে কালা অইলে বেডা বউ সাইনের ফাইয়ে। ইয়ান কইবেল্লাই। এই ইয়ান কইবেল্লাই আঁর বইনে ডনডনাত দে, এডে মরদ ফোয়ারে এডে। এ বালা কদ্দুর ফালার না, চেহারা ইয়ান লই। শরমান না? শরমান না? অয়। বড়। আল্লাহ আঁরারে কবুল গরক। আমিন কও না। যাক। ওবা মা জননী অল গোস্সা ন অইয়ো। আল্লাহ, টিঁয়া আছে না নাই, ইদে ফরফে খবর ন লর। আরে, জামাইরে চাঁচি ফেলার দে। লোজা কজা অইবো দে, মার্কেট কজা অইতো ন। হবুক, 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 মার্কেটত যে বলে যে কর আইস্যে মারে, মা ফতনি কর এক্কান লই দে ইয়ান, সেই রকম। উইতে বালুরত কান লাগাইন ন ফারে, একবার ফতনির কথা কও, একবার সলমানর কথা কও, একবার সলমান মার কথা কও। ফাট গরিতে বালুরত্তুন কলা ছুড়ি যার গই। হদে ইতারে যতক্ষণ শাড়ি লই দিতে নু, এত না লাইতের ঘুম। দূর গই হদে তার একদিন লাতিয়া হদে চলো না। বউ হদে চলো না। তিতে হদে ফোয়া ইবা তুঁই ধরো না। এইসব। অ ভাই, ফোয়া ও দইয়সরে ধরাই দিয়ে। ইতো আর কি ফারো। টিঁয়া 15 লাখ, টিঁয়া 15 লাখ কামিন দিয়েরে, অথচ দঅনর কথা 3 লাখ দি ফেলে, এই 15 লাখ কাতিকে সুন্দর মিক্কা দেইক্কে তো লাল দেখি ফাল মাইরগে। যেন মনে কয় লগো, যেন মনে কয় লগো। বউ সুন্দর দেইক্কে তো, যেন মনে কয় লগো। 2 সপ্তাহ অইয়ে না, বউ জাঁডা লই ভাত খাইতে বই থাকে। হদে আঁই ছাড়িবার আগে কামিনর কথা খিয়াল গরিস। ইতে হদে জাগা বাদে কিডনি দিয়ে তো কভার দিতে দিতাম ন। হবুক আঁরে হনে কইয়ে দুয়া টিঁয়া কামিন দিতো। আঁই আতিকে সুন্দরত ফরি, বাইলত ফরি, আঁই বেশেষান অইলাম ফাল্লা। এইল্লা বউত জামাই অল, জিম্মি অই লইয়ে দে বউঅর আতত, মারে গাইল দেদ্দো, বাফরে গাইল দেদ্দো, এত অত্যাচার গরেদ্দো, প্রতিবাদ গরিত ফারের না। ওই কামিন। فضلنا بعضهم على بعض। তুই মানুষ যেদ্দুর, তোত্তু হামিন দঅন আছিল দে হেদ্দুর। তুই তো লাল দেখি ফাল মারি গো। যেন মনে করলে গো। ডলি ফেলার ফুতর ফুতাইন। অনরার চিন্তা নাই। বস গেইয়ে গই। অনে ফুতাইনরে হইদ্দে, জোয়ান এগুনরে। ইতারা কি খিয়াল রাকে দে, হদ্দে উগ্গা লইয়েরে ধাইয়ুম দে। কি খিয়াল? তারা হদ্দে হুজুরে ওয়াজ গরি ফেলাই দে বুঝি, উগ্গা লইয়েরে ধাই যাইয়ুম গই। হামিনও দূরর কথা, আক্তু উদ্দা মার্ডার গরিবন প্রয়োজন। এইল্লা আঁরার লাখারার ইন্দিও ভাই। আঁরার লাখারা, লাখারা চিনো না? লাখারার ইন্দি এক মাইয়াফোয়া উগ্গা আনিয়েরে, ফোয়া উগ্গা 1 মাস অই গিয়ে ভাড়া ঘরত থাকে দে। মাইয়াফোয়া মাইয়াফোয়া সময় কথা নঅ না? হদ্দে তোর, তুই হত্তুন আইস্যস? হদ্দে অমুক জাগাত্তুন, ইতে অমুক জাগাত্তুন। হদ্দে আঁরা দুনোজন বিয়া গরি আইস্যি দে। হদ্দে তোরারে আক্ত ফরাই না? হদ্দে আক্ত কি? আক্ত কি? হামিন কি? হদ্দে উন তো ন জানি। তে 1 মাস অইতে গরিবো দে কি? হদ্দে ইয়ান জানি। গোস্সা অইয়ো না। অহরহ চলেদ্দে। জেনা গরেদ্দে, অহরহ জেনা গরেদ্দে এই ফোয়ালে। ঠিক নে? ওই ওদিনে মিলাদত হইলাম দে বোয়ালখালী, হন শাহর মাজার লড়ইয়ান? আব্দুল মজিদ শাহ। আব্দুল মজিদ শাহর মাজারত হইলাম। আঁই গাড়ি এক্কান লইবার আগদি, বাঁশখালী এক্কান মাহফিলত যাইদ্দে। এ সিএনজিত এইল্লা এলাইন্না দি বইস্যি দে, সিএনজির ফিছুদির হাঁড়াত দেখিদ্দে। গাড়ি চলে তেল দিয়ে, জল দিয়ে নয়, ভালোবাসা বাড়িতে, গাড়িতে নয়। এই সব। গাড়ি চলে তেল দিয়ে, জল দিয়ে নয়, ভালোবাসা বাড়িতে, গাড়িতে নয়। আঁই এইল্লা গরি লই, ড্রাইভাররে হইদ্দে, ইন কি লেইক্কোস দে? হদ্দে হুজুর, আঁর ঢাকদি দুইয়ান আইনে, এডে ফিছদি হাম চলের। এই সব। আঁর সাম্মদি দুইয়ান লুকিং গ্লাস, হায়া শরম নাই, কুত্তর ঢুইক্কা অই গেইয়ে গই দে। ঠিক না? বুইজ্জো। এতক্ষণ যা গরগি, বেগ্গুন ওয়াজ গরগি দে। হনে কি মনে গরি গইয়্যন হইত ফাইত্তাম ন। বেগ্গুন ওয়াজ, চলমান পরিস্থিতি, চলের না? চলের। মাইয়াফোয়া হডে যার হবর নাই, তোঁয়ার মরদফোয়া হডে যায় হবর নাই। 10টা বাজে, 11টা বাজে, 12টা বাজে, মাইয়াফোয়া ঘরত গেলে দে, মা-বাফেত্তে কৈফিয়ত লন দরকার আছে না? তুই এদ্দুর রাইতে হত্তুন আইয়্যো? এদ্দুর রাইতে হত্তুন আইয়্যো? আফসোস, মা-বাফ অলর জাহান্নামত জ্বলা ফরিবো। আঁর নবী হদ্দে ওই মা-বাফ জাহান্নামি, যার মাইয়াফোয়ারে যে রক্ষা গরিত ন ফারে। ওই স্বামী জাহান্নামি, যে নিজর স্ত্রীর ইজ্জত রক্ষা গরিত ন ফারে। বেহায়া অই গেইয়ে গই। ওই বড় ভাই জাহান্নামি, যে নিজর বইনরে ইজ্জত রক্ষা গরিত বেহায়া অই গেইয়ে গই, কুত্তার মতো অই গেইয়ে গই। মেহেদি অনুষ্ঠান অল চঅ গই। মেহেদি অনুষ্ঠান। মনে অর দে বিয়া আছে নে নাই হইত ফাইত্তাম ন হুজুর। বর্তমান বিয়া গুন অর না নঅর হইত ফাইত্তাম ন। ও মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার হাদিস ইবা বারবার আঁত্তে মনত ফরে। মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা হদ্দে, যে বিবাহর মইধ্যে বেশি বেহায়াপনা অইবো, উচ্ছৃঙ্খলতা অইবো, জেনার আড্ডাখানা অই যাইবো গই, আক্ত ইয়ান ছুডি যাইবো। আক্ত ইয়ান কি অই যাইবো? তো ছুডি তো গেইয়ে। আক্ত ফরাই দে সোমবার দিন। মেহেদি অনুষ্ঠান গরেদ্দে বিশিদবার দিন। ডরম। ডরম আনি ভিডে উল্ডাইয়েরে ফেরেস্তারে দুঁরাইদ্দে বোয়ালখালীত্তুন। কি বারে? বিশিদবারে। আক্ত অইয়ে দে? সোমবারে। আক্ত মানে গিরে রে। গিরে লাগাইলাম দে? সোমবারে। ডরম আনি ভিডাত্তুন ফেরেস্তা বোয়ালখালী ছাড়া গরেদ্দে? বিশিদবারে। মাইয়াফোয়ার বাফের ভিডে উল্ডাইয়েরে হাইয়েরে বউ লই যার গই দে? শুক্কুরবারে। খোদার সন দি হত বউ ইবা নিয়েরে আর আক্ত ফরাইয়্যন নি? আক্ত তো বিশিদবারে গেইয়ে গই, বাড়ির চড়ে। মাইয়াফোয়া মরদফোয়া নাচানি, কুদানি, চেহারা দেহানি, ডজনে ডজনে। কেক উগ্গা আনি, এক ডজন ভাবি, এক ডজন মামি। এটা আমার ভাবি, একটু গলা জড়িয়ে ধরি। কে তোরে ইবা নিলামত তুইল্যে দে না? এই মাইয়াফোয়াউন যে এডে তুলিলি, ভিডিও যে ফেসবুক, ইউটিউবত যে উন ছাড়ি দিলি, আজীবন দুঁরিবো দে না? আক্ত আছে না গেইয়ে গই? খোদার সন দি হত বউ ঘরত লই যাই আর আক্ত ফরাইয়্যে না? আক্ত তো বিশিদবার গেইয়ে গই। গিরে মারগিলা সোমবারে, বিশিদবারে বাইরগাড়ি চড়ে নাচানি, জেনা হো, জেনার নাচে নাইচ্যুস দে। বিশিদবার আক্ত ছুডি গেইয়ে গই। শুক্কুরবারে হাই দে বউ ঘরত লই যাইয়েরে আর আক্ত ফরাইয়্যে না? হলবে হলে ফোয়া উগ্গা ফেডত আই গিয়ে গই, শুদ্ধ ন অশুদ্ধ? আঁই হই দে না, তোঁয়ারা হইলা দে। এলে মাঝে মাঝে হুজুরত্তু ফতোয়া দিয়া ন ফরে। বাঁধো হইত্তারে। শুদ্ধ ন অশুদ্ধ? ইন আঁই হইলাম দে না। খেয়াল রাইক্কো, আবার আঁরে বাজাই ন দিয়ো। ফোয়া যে অশুদ্ধ, ইয়ান আঁই ন হই। এক্কানা আঁর নবীরে সালাম দও। ইয়া নবী,